ค่ะ มื้อนี้มาตามแม่เขียวน้อยเนาะค่ะ พอดีมื้อเช้าบ่ได้ไป บ่ทันเพิ่น เพิ่นไปทำงานก่อน ก็เลยบ่ได้ถ่ายเพิ่นเนาะค่ะ พอดีก็เลยเพิ่นไลน์มาทางโทรศัพท์ ก็เลยสิอัดเอาเนาะค่ะ ว่าเพิ่นฝันไปหรือว่าอันเก่า ลองไปติดตามเลยค่ะ ว่าเพิ่นฝันบ่ คือจะได้ตัวเก่า ตามกันได้เลยค่ะ แม่เขียวฝันครับเมื่อคืน โอ้ย ไปงานเจ้าของแหม เจ้าของจัดงานแต่งอยู่ เจ้าของละแต่งเอง บัดนี้อีหมีมันเลยจักไปคาบข้าวสารมาแต่ไส ข้าวสารหอมมะลิแหม ถุงละโลละโลแหม คาบมาวางไว้ให้ มันก็ย่างไปคาบอีก ย่างไปคาบอีก ก็เลยว่า เบิดไปลูก บ่เบิดไปคาบมาอีก มันก็บ่คาบมาอีกเลย มันก็เลยมีสามถุง ข้าวสารหอมมะลิ ข้าวมือหนึ่งอะ เลยว่า ก็เลยคิดว่าแม่นเลขอีหมีสิเข้าลาวซั่นดอก ตัวที่มันคาบให้เฮาเมื่อวานนี่แม่นก็คิด ได้ฝัน คิดมาก แม่น ได้ฝันนี่แม่เขียวฝันว่าได้แต่งงานบ่ แม่น ฝันว่าเจ้าของได้แต่งงาน แต่งกับไผ เจ้าบ่าวบ่ฮู้ แต่ว่าได้นั่งแต่งอะ ได้นั่งแต่งบัดนี้ เขาเลยเอาเงิน 100 ให้ 100 ก็เลยไหว้เอา ไหว้เอาแล้วอีหมีมันก็เลยบรรจบกับว่าอีหมีมันคาบข้าวมาวางไว้ให้หั่นล่ะ ข้าวเจ้าหอมมะลิสามถุง แม่น ถุงละโล ถุงละโล ถุงละโลที่เคยซื้อกินบ่ ข้าวหอมไทยอันนี้ เขาสิเฮ็ดถุงละโลน่ะ โอ้ ซื้อข้าวหอมไทยเอาเด้ จ้า ข้าวหอมไทย แต่งอยู่บ้านนี่เด้ บ้านเลขที่ 244 เฮานี่เด้ แม่น จัดงานแต่งอยู่นี่ล่ะ โอ้ แต่ว่าช็อตเด็ดมันก็เลยคิดว่า อยู่ๆ อีหมีมันคาบมาวางไว้ให้ แล้วมันก็ไปคาบมาอีก มันก็ไปคาบมาอีก บัดนี้ก็เลยว่าเบิดไปหมี บ่ทันเบิดไปคาบมาให้แม่อีก แล้วมันก็เลยหยุดบ่ไปเลย แสดงว่ามันเบิด รู้สึกว่าเลขแม่เขียวให้เป็นงวดนั้นเป็นเลขอันบ้านเลขที่เด้เนาะ บ้านเลขที่อันหน้าอันวะ แม่น ที่ให้ไปว่าหั่นบ้านเลขที่หน้าที่บวชให้แม่ใหญ่ บ้านเลขที่เท่าไหร่ก่อนฮะ 195 195 เนาะ แต่หมีคาบให้เป็นอัน 3 3 แม่นบ่ 653 653 บ่ แม่น มันก็เลยมาตรงกันกับอัน ครับ ฝันเมื่อคืนนี่ เลยว่าลงตัวเดียวแขนๆ ก็น่าซั่นดอก หรือเลขเขาเข้าแล้ว หรือสิเป็นไอ้หมี อันนั้นล่ะ หมีเข้าบ่ แม่น คิดว่าเป็นเลขอีหมีเข้า เพิ่น เข้าแล้ว คักแม่น มันคือแปลกตรงว่าแต่งงานเนาะ แม่น เป็นงานแต่ง ได้ใส่ชุดเจ้าสาว ชุดอีหยังพุ้นเด้ แต่ว่าเจ้าบ่าวบ่รู้ว่า ผู้ใดนะ เป็นแม่น เอา ว่าซั่นเฮาก็สิลง แล้วก็รอล่ะ ว่าซั่นเฮาก็สิลงไอ้เรื่องนี้เนาะ เลขอีหมีตัวเดียวโลด ตัวใดเอ่ย 353 อ๋อ คือว่า 353 มีคำไอ้ตัวใดก็ ข้าวสารนี่ ข้าวสารสามถุง เลยเอา 3 ใส่ตัวหนึ่ง บ่แม่น เขาจะเป็น 9 ตัวเอ้ย เอาติ เขาเขาตี 9 เด้ สามถุงกับ 3 แล้ว หมากับ 5 กับ 6 บ่ซั่นแล้ว มันก็ตรงกับเลขมันให้เฮาเด้ล่ะ 6 คันแม่นอีหลีมันคาบให้ก็ 653 เนาะ มีคาบ 653 เนาะ 6 แม่น 53 ให้เฮาตีว่ามันคาบข้าวสามถุงก็คือ 93 กลับไปนำเนี่ยนะ อ๋อ ติ แม่นตัว เพราะมัน 6 กับ 3 มันเป็น 63 มาล่ะ แต่ว่าเฮากลับหัวนำนะ เพิ่นอาจจะเฮากลับหัว 63 93 53 เนี่ย แม่น แม่น ซั่นน่ะแม่น แม่น แล้วว่าข้าวสาร สารก็ว่าแม่น 3 เนาะ บ่เว้ย ข้าวสารเขายังไงเป็น 9 เขาเพิ่นละมั้ง แต่เก่า ตัวเนี้ยเขาที่เก่านะ โอ้ เออ สามถุงเนาะ แม่น มันก็ตรงกับเลขไอ้หมีเขาแม่น ของไอ้หมีมันไหน แม่น แม่น มัน มันไหนเฮาว่ามันขาบเบิ่น 653 เนาะ 653 ไม่คิดว่าเอาไปลงไอ้อีหมีมันเป็นเลขไงเนาะ เฮาว่าสิไปซื้อเลขไง เออ เพิ่นฝันเห็นมัน ขาบเข้ามาให้ เออ ขาบสามถุง ข้าวสารสามถุง งานแต่งแม่เขียว แม่เขียวอายุเท่าไหร่ก่อ 53 คือกัน 53 เต็มเหมือนวะ จ้า เนี่ยแม่เขียว 53 อีก เอาบานนี่ บ้านเลขที่เลย บ้านเลขที่ 244 หมู่ 3 จ้า 244 หมู่ 3 เด้อนะครับ ให้เขามาแต่งงานมันก็สิวนเขาไปอยู่เนี่ย บ้านเนี่ย หมาหมีเนาะ มีส่ำนี้เนาะ แม่น มีอยู่ส่ำนี้ล่ะ เออ แต่ว่าผู้ใดมักเลขกัน เลขไอ้ว่าน เลขกันนะ ก็เลขงานบวชเนาะ งานบวช อันน้าเพิ่นบวชให้แม่ เออ บวชทำบุญ เออ บุญแจกข้าว บ้านเลขที่ 195 195 เด้อนะครับ อย่าลืมเด้อนะ เออ ให้ผู้ใดมักก็ยังให้เหลือคือเก่าเนาะ จ้ะ แม่นๆ เอานะ อันนี้ก็ตรงกันไปเบิด ตรงเทิงเลขอายุแม่ใหญ่ ซึ่ง แม่ใหญ่ 95 เออ น้านั่น 56 เออ อ้าว ฮอดได้ 95 อยู่ตัวนี้แหม ตัด 95 93 บ่ได้เบิดตัวนี้แหม แม่นๆ เพราะว่ามันกับหัวมันอยู่นำกันเนาะ กับ เออ 653 เนาะ 65 กับ 65 95 ปิ้น ตรงกับเลขทั้งเลข ตรงทั้งเลขยาย ตรงทั้งเลขไอ้หมี โอ้ ตรงทั้งอายุแม่เขียว เอา คนนี้ในนี่ล่ะ เออ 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 เอานะแก เออ ครับ นี่ก็ซื้อ นี่แสดงว่าแม่ แสดงว่าตีผิด เพราะว่า เอา ตีซื้อนั่น 5335 นะ ซื้อเลขชุดใหญ่ เออ ก็ลองเบิ่ง ก็หามันเข้าก็บ่แน่ดอก หาบ่เลยตี เออ แสดง แต่ว่าให้ บางทีที่ไปตีจังซี่ล่ะ เพราะว่าเขาตัวนี้เขาตีเก่านะ โอ้ เออ เขา แม่นเก่า บ่รู้ บ่ได้ถามก่อนเนาะ ครับ ตื่นขึ้นมาก็ซื้อไว้แต่เช้าๆ เลย ตกลงว่าแม่เขียวน้อยซื้อแล้วก็ 353 บ่ แม่น ไอ้หมีว่าไง หมีคาบเนาะ ไอ้หมีคาบเลี้ยงมาให้ 653 จ้ะ แต่ว่าในฝันนี่เพิ่นงานแต่งเจ้านี่ มีคนให้เงินเจ้า 100 หนึ่ง แม่น บัดนี้หมีก็คาบ เจ้าบ่าวล่ะเอาให้ เออ จ้ะ บัดนี้ก็คาบไอ้หมีว่ามีหญิงผู้ชายก็หมาเจ้า อีหมี อีหมี อ๋อ เป็นหญิงเนาะ เป็นหญิงเนาะ หมาอีหมีเนาะ คาบข้าวสารมาให้สามถุง หมาอีหมี ข้าวสารสามถุงนะครับ เป็นถุงละโล ถุงข้าวเจ้า จ้ะ หมอเลยตีว่าเป็น 93 เออ แม่เขียวน้อยอายุ 53 ปี เกิด พ.ศ. 2515 เนาะ บ้านเลขที่ 244 หมู่ 3 ถูกต้องเลยเนาะ จ้ะ ถูกต้อง แต่ว่าหมอเลยสิเล่นแต่ในวงเลขหมาอีหมีเด้อ ไปเว้าง่ายก็เล่น แม่น 93 63 สินะ 53 แม่น แม่น 65 95 เด้ เออ เพราะว่า 95 ก็เป็นเลขยายเนาะ จ้ะ มีเลขเดียวกันเบิดว่าถ้าไปในชุดทั้งเลขบั้งไฟ ทั้งเลขอายุ เลขไอ้หมีเข้ากันเบิดซุตัว จ้ะ ไปตัดให้ประมาณนี้เนาะ ได้บ่เขียว ได้แล้วเนาะ ได้ ผู้ใดอยากเล่นเลขบ้านก็เล่นเลขบ้าน 244 หมู่ 3 ผู้ใดอยากเล่นอายุก็ 53 ปีเนาะ จ้ะ อ้าว ขอบคุณแม่เขียวหลายที่แบ่งปันในทาง อ้าว เอฟซี โชคหมานเด้อครับ สวัสดีครับ สาธุ จ้ะ จ้ะ